안녕하세요. 2025년 11월 4일 화요일 또 장이 마감했습니다. 오늘은 어제에 이어서 한 64만 원 정도 수익을 얻는 하루였습니다. 어제도 말씀드렸지만 이 64만 원이 마이너스 640만 원이 될 수 있는 게 주식시장이기 때문에 늘 조심하면서 좀 마음을 다스려 가면서 매매해 보도록 하겠습니다. 내일은 또 좀 현금도 많이 마련해 놓고 또 다음 텀을 좀 도모해 봐야 할 것 같습니다. 수익에 취하지 않고 손실에 실망하지 않으면서 매매를 이어나가 보도록 하겠습니다. 오늘도 정말 수고 많으셨습니다. 감사합니다. 이상 행복 자본가였습니다. 감사합니다.